ఎవరు బ్రదర్? ఎమిగనూరు నుంచి వచ్చినావు. గోధుమ పుల్ల కోడేనా ఇద్దా ఇప్పుడు? కొట్టింది కానీ 6 పళ్ళు ఉంది. అవుతుంది అది అన్నేసింది. కొట్టినావు దానికి. ఎంత ఉన్నాయి రేటు? 2,40,000 అడుగుతుండ్రు ఎవరన్నా? ఎంత అడుగుతుండ్రు? 1,80,000 వరకు అడిగినారు. ఇచ్చే రేట్ ఏముంది? 5,000 అటు ఇటు ఇస్తావు. ఏం పేరు నీ పేరు? శేఖర్. వ్యాపారం రైతా? రైతు. నెంబర్ చెప్పు సరే. 90 14 12 56 48. అట్లా తిప్పు. అట్లా ఎవరికైనా కావాలంటే ఎమ్మిగనూరు నుంచి వచ్చిండు. రైతు అంట శేఖర్. సేల్ కాకుంటే మాట్లాడుకోండి. సరే.